바다에서 가장 빠른 동물은 15위 험고래 55킬로 14위 날치 8강시 56킬로 13위 타폰 56킬로 12위 그레이트 바라키다 58킬로 11위 큰돌고래 60킬로 10위 여울매암 바나나피씨 64킬로 9위 청세리상어 69킬로 8위 대서양 참다랑어 69킬로 7위 마키상어 72킬로 6위 황다랑어 76킬로 5위 만세기 80킬로 4위와 97킬로 3위 황새칩 97킬로 2위 도새칩 110킬로 1위 흑새칩 132킬로